ఇంకైతే ఇప్పుడు ఈ రూమ్ కి వెళ్తున్నాం. మా మమ్మీ అంటే సర్ప్రైజ్ అవుతా అంటుంది. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు అయితే ఫ్రెండ్షిప్ డే, హ్యాపీ ఫ్రెండ్షిప్ డే. ఇంకా నిన్న చాలా మంది చూసారు కదా, అన్ని బ్యాండ్స్ చేశారు, ఫోడే చేశారనమాట. ఇంకా చూద్దాం పదండి. ఇంకైతే ఇప్పుడు ఈ రూమ్కి వెళ్తున్నాం. మా మమ్మీ అంటే సర్ప్రైజ్ అవుతా అంటుంది. చూద్దాం. समझ रहे हो आप समझ रहे हो. అయితే ఏంటో నాకు తెలీదు, బిర్యానో లేకపోతే చికెన్ అదే ఉంటాయి. పది చూద్దాం, నాకు ఏం తెలీదు. పదం పోదాం. चलो भाई देखो अब मैं क्या करता हूँ. ఇప్పుడు రూమ్కి వచ్చేసినాం ఫ్రెండ్స్. ఏంటో నాకు తెలుసు, అది చూద్దాం. Wow! Beautiful! మా డాడీ తిన్న రోజు నుంచి కొంటా అని ఈరోజు అయితే డబ్బులు లేకుండా అయితే ఈరోజు అయితే కొన్నారనమాట. మా డాడీ అయితే మనీ లేవు కాబట్టి అంకని మనీ వచ్చిన శాలరీ వచ్చింది కాబట్టి ఈరోజు మేమే ఫ్రిడ్జ్ ఎత్తుకున్నాం. ఇంకేదో ఓపెన్ చేద్దాం. లెట్స్ గో. एक काम कर 200 रुपए दे और 50 रुपए काट ओवर एक्टिंग के वजह. ఎంత హ్యాపీగా ఉందంటే, ఇంకైతే ఫ్రిడ్జ్ అయితే మా డాడీ అయితే ఒక మెకానిక్ అయితే వస్తారు, ఓపెన్ చేస్తారు. ఇంకైతే ఆ ప్లేట్ అసలు పడితే వెళ్ళిపోతారు. దీనిలో 10 minutesలో అయితే అయిపోయిన పని. ఏమైనా తీస్తే ఏమైనా ప్రాబ్లం అవుతుందని మా డాడీ ఒక మెకానిక్ తెస్తారు అనమాట, ఫ్రిడ్జ్ కొన్న మెకానిక్. ఇంకా కొంచెం ఫ్రెష్ అవుతా హస్బెండ్. ఇంకైతే మా చెల్లి నేను ఫ్రిడ్జ్ అయితే ఓపెన్ చేస్తున్నాం. ఇంకైతే ఓపెన్ చేద్దాం. అర్రే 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 మా డాడీ అయితే మార్నింగ్ అయితే వస్తా అన్నాడు, ఆయన అయితే రారా అన్నాడు. అందుకే ఇప్పుడు నేనే తీసుకుంటున్నా. దాన్ని తీద్దాం, నాకు చాలా ఎగ్జైటెడ్ ఉంది. ఇంకైతే తీద్దాం. వస్తానండి ఫ్రిడ్జ్. ఇంకైతే చూసారు కదా, ఇంకా మనం లోపల తెలుగుంటుందా చూద్దాం కదండి. సూపర్ గా అయితే ఉందన్నమాట. మా చెల్లి అయితే చూడండి, మా చెల్లి దాంతో ఆడుకుంటారు, దానికోసమే అంట మా చెల్లి. చూడండి ఇప్పుడు ఇది ఓపెన్ అయితే చేస్తున్నాను నేనైతే. ఐస్ ఛాంబర్. ఇంకైతే ఇందులో మనం అయితే వాటర్ వేస్తే ఇందులో పడితే మనకైతే ఐస్ వేసి వస్తాయి అనమాట. మన గ్లాస్ ఒక నిమ్మకాయ పట్టి జ్యూస్ పట్టి ఐస్ వేసి కూల్ డ్రింక్ వేస్తే సూపర్ గా అయితే ఉంటుంది అనమాట. ఇందులో అయితే మనం వేసి వాటర్ వేసి ఇందులో పడితే 10 minutes లోనైతే మనకైతే ఐస్ వేసి వస్తాయి అనమాట. ఇవైతే వెజిటేబుల్స్, ఇంకా కొత్తిమీర, ఇంకా అల్లం అవి పట్టుకోవచ్చు అనమాట. ఇక్కడ మా చెల్లి అయితే లోనికి అయితే వెళ్ళిపోతుంది. ఇక్కడైతే ఏమి ఇచ్చాడు నాకు తెలీదు. ఇక్కడైతే ఒకటి ఇచ్చాడు. ఇందులో అయితే ఇంకా మాకైతే కీ అయితే దొరకట్లేదు, చూస్తున్నాం మేమైతే. ఇదైతే ఒక బాక్స్ అనమాట. ఇందులో మనము
వెజిటేబుల్స్, టమాటో, పొటాటో ఇవన్నీ అయితే ఇందులో అయితే పెట్టుకోవాలి. ఇక్కడైనా ఇంకైతే స్కూల్కి అయితే ఇబ్బంది అవుతుందని ఫ్రిడ్జ్ అయితే తీసుకున్నాను అనమాట. మాకైతే ఒక ఎక్స్ట్రా బాక్స్ కూడా ఇచ్చాడనమాట. కొంచెం మంచిది కాబట్టి ఎక్స్ట్రా బాక్స్ కూడా ఇచ్చాడు. ఇందులో ఫ్రూట్స్ బాక్స్ అంటే ఫ్రూట్స్ వెజిటేబుల్స్ తీసుకోవచ్చు. అందరికైతే ఇక్కడ వరకు ఇచ్చేవారు, మాకైతే ఒక డబల్ బాక్స్ అయితే ఇచ్చారు. అయితే తగ్గేదేలే. మనకైతే ఫ్రెండ్షిప్ డే కదా, చాలా అయితే బాగుంది. చాలా కట్టారు, నా బెస్ట్ ఫ్రెండ్ కూడా కట్టాలి ఇదనమాట. చాలా బాగుంది కదా. ఇంకా మా చెల్లికి కడతా. ఇంకైతే మా చెల్లె ఇంకా మార్నింగ్ అయితే మా చెల్లి అయితే పుడుతుంది కదా, అందుకనే ఫ్రెండ్షిప్ డే రోజు అయితే ఇప్పుడైతే వేద్దాం పదండి. వేసుకుంటుంది అంటుంది, అందుకని ఇప్పుడైతే వేద్దాం మా చెల్లికి. కావట్లేదు. హ్యాపీ ఫ్రెండ్షిప్ డే. హ్యాపీ హ్యాపీ ఫ్రెండ్షిప్ డే. ఇంకైతే మా ఫ్రిడ్జ్ మీకు నచ్చిందంటే ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్. మీరు కూడా లేదా ఫ్రిడ్జ్ అయితే మంచిది ఎక్స్ట్రా బాక్స్ అయితే తీసుకుని ఉంటే ప్లీజ్ అయితే మీరే కామెంట్ అయితే చేసి మాకైతే షేర్ చేయండి. బాయ్ ఫ్రెండ్స్. ఓ